हेलो स्टूडेंट्स, वेलकम टू टुडेज़ वीडियो क्लासरूम सब्जेक्ट कंप्यूटर साइंस पेपर कंप्यूटर नेटवर्क्स 7th पेपर. नाउ वी आर मूव्ड इनटू सेकंड यूनिट सेकंड चैप्टर, दैट इज़ अ टोटली 5th चैप्टर, लोकल एरिया नेटवर्क. वील डिस्कस द डाटा लिंक लेयर लेटर. ओके, सो in the local area network, the total of this chapter discuss about the various standards to make an intercommunication between the computers. So generally, what do you mean by local area network? Local area network is a collection of computers connected within a geographical area, within a bounded area. Bounded area means within a fixed distance, within a fixed distance. That means oka room lo unnatundi gaani, oka building lo unnatundi gaani, oka campus lo unnatundi computers connect ayi unnayi ankonde, that is a local area networks ani cheptunnam. So local area networks sambandhinchinatundi standards enti, aa local area networks lo elanti cables use chestamu, ఎలాంటి కేబుల్స్ యూజ్ చేస్తాము, బ్యాండ్విడ్త్ ఎలా ఉంటుంది, సో అలాంటి టాపిక్స్ ఇక్కడ డిస్కషన్ చేయడం జరుగుతుంది. సో ద ఫస్ట్ టాపిక్ టుడే ఇస్ ద ఇంట్రడక్షన్ టు IEEE 802. టుడే టాపిక్ ఇంట్రడక్షన్ టు IEEE 802. సో ఫస్ట్ వట్ డి మీన్ బై IEEE? IEEE మీన్స్ ఇట్ ఈజ్ అన్ బాడీ, ఇట్ ఈజ్ అన్ ఆర్గనైజేషన్. ద ఆర్గనైజేషన్ నేమ్ ఈజ్ ఇన్స్టిట్యూట్ ఆఫ్ Electrical and Electronics Engineers, Institute of Electrical and Electronics Engineers, Electrical and Electronics Engineers, IEEE, Institute of Electrical and Electronics Engineers. So this is a one body in Computer Society. So generally International Computer Society oka form oka committee undi, aa society lo idi oka committee IEEE. ఓకే, దిస్ ఈజ్ ఎ సొసైటీ. ఆ సొసైటీలో ఒక ఆర్గనైజేషన్ కంప్యూటర్ సొసైటీ, దాంట్లో IEEE అనేది ఒక కమిటీ ఉంది. సో ఇన్ 1985 దిస్ కమిటీ స్టార్టెడ్ ఏ ప్రాజెక్ట్. దిస్ ప్రాజెక్ట్ వాజ్ నేమ్డ్ యాజ్ ఏ IEEE 802, లేదా సమ్ టైమ్స్ ప్రాజెక్ట్ 802 అంటారు. IEEE స్టార్టెడ్ ఏ ప్రాజెక్ట్ టు డిఫైన్ ద various standards for lands. Lands ని ఎలా కమ్యూనికేషన్ చేయాలి, ల్యాండ్లో ఉన్న కంప్యూటర్స్ని ఎలా కనెక్ట్ చేయాలి, కేబుల్ సెట్టింగ్స్ ఎలా, ఆ విషయాలు డిస్కషన్ చేస్తూ ఒక స్టాండర్డ్స్ని డిజైన్ చేయడానికి ఒక ప్రాజెక్ట్ని స్టార్ట్ చేశారు. దట్ ప్రాజెక్ట్ ఈజ్ కాల్డ్ యాజ్ ఏ IEEE 802, లేదా ప్రాజెక్ట్ 802 అంటారు. So explain the IEEE 802 under directly, that is a project. So okay, this project aim is to define to set the standards, so to make a intercommunication between the equipments from a variety of manufacturers. And here, so these are the several computers. So these all the computers has to be connected together through some network topology, either bus topology, star topology. Okay, how these computers are connected, when these computers are different manufacturers, that means for example, if it is a Intel, if it is another Macintosh, okay, that is a accessor, so like that, they are the different motherboard, different processors, they have the different motherboards and different processors, different type companies, and different versions kavachu. ఓకే, సో ఫర్ ఎగ్జాంపుల్ వన్ ఈజ్ అ ఇంటెల్ క్యూర్ అనుకుందాము, ఇంటెల్ ఒకటో i3 generation, ఒకటో i7 generation, దట్ ఈస్ అ డిఫరెంట్ మ్యానుఫ్యాక్చర్స్. సో అలాంటి కంప్యూటర్స్ని ఎలా కమ్యూనికేషన్ చేయాలి, ఎలా కనెక్టింగ్ చేయాలి, అవు ద ఇంటర్ కమ్యూనికేషన్ ఎలా ఉంటుంది, సో అలాంటి స్టాండర్డ్స్ని డిఫైన్ చేయడానికి ఒక ప్రాజెక్ట్ స్టార్ట్ చేశారు. దట్ ప్రాజెక్ట్ ఈజ్ కాల్డ్ యాజ్ ఏ IEEE 802. సింపుల్. ఇన్ 1985 ద కంప్యూటర్ సొసైటీ ఆఫ్ IEEE started a project called as IEEE 802.
So the aim of the IEEE 802 is to set the standards to enable intercommunication between the equipments, between the devices from a variety of manufacturers. Okay, so generally, sir, how to make a communication between the two computers? To make a communication between the two computers, we already discussed a model called as a open system interconnection model, OSI model discussion చేసాం కదా సార్. అంటే ఎస్ ఓఎస్ఐ మోడల్లో ఉన్నటువంటి సెవెన్ లేయర్స్ గురించి ఇక్కడ IEEE డిస్కషన్ చేస్తుంది. సో దిస్ IEEE 802 ప్రాజెక్ట్ కవర్స్ ద ఫంక్షన్స్ ఆఫ్ ద టూ లేయర్స్. వన్ ఈజ్ ఫిజికల్ లేయర్ అండ్ డాటా లింక్ లేయర్ అండ్ ఆల్సో వన్ ఆఫ్ ద నెట్వర్క్ లేయర్, పార్ట్ ఆఫ్ ద నెట్వర్క్ లేయర్. అంటే ఇక్కడ ఫిజికల్ లేయరు డాటా లింక్ లేయర్ యొక్క ఫంక్షనాలిటీస్ ఏవైతే ఉన్నాయో ఓఎస్ఐ లేయర్స్లో ఫంక్షనల్ లేయర్ ఫంక్షన్స్ ఫిజికల్ లేయరు డాటా లింక్ లేయర్ యొక్క ఫంక్షన్స్ అండ్ నెట్వర్క్ లేయర్ యొక్క ఫంక్షన్స్ నెట్వర్క్ లేయర్ యొక్క ఫంక్షన్స్ లాజికల్ అడ్రస్సింగ్ ఉన్నాయి కదా. సో దోస్ ఫంక్షన్స్ ఆర్ డన్ ఇన్ ద దీస్ IEEE 802. ద ప్రాజెక్ట్ డీల్స్ విత్ ద ఫంక్షన్స్ ఆఫ్ ద ఫిజికల్ లేయర్ డాటా లింక్ లేయర్ అండ్ ఆల్సో సమ్ నెట్వర్క్ లేయర్ ఫంక్షన్స్ గురించి కూడా డిస్కషన్ చేయడం జరుగుతుంది. ఒక 802 ప్రాజెక్ట్ 802 డిఫైన్ చేస్తుంది. సో జనరల్లీ ద ప్రాజెక్ట్ 802 ఇస్ ఆల్సో ఏ మోడ్యులారిటీ. అంటే సమ్ డివిజన్స్ అనేవి మాడ్యూల్స్, మాడ్యులారిటీ అంటే సమ్ మాడ్యూల్స్ అనేవి ఉండడం జరిగింది. ఇక్కడ మాడ్యూల్స్ ఉన్నాయి. సో దీస్ మాడ్యూల్స్ ఆర్ కాల్డ్ యాజ్ ఏ ఫంక్షన్స్. సో దీస్ మాడ్యూల్స్ ఎక్స్ప్లెయిన్ ద ఫంక్షన్స్ నెససరీ ఫర్ ద లోకల్ ఏరియా నెట్వర్క్ మేనేజ్మెంట్. ల్యాన్ ఎలా మేనేజ్ చేయాలి, ల్యాన్ని ఎలా మేనేజ్ చేయాలని సంబంధించిన ఫంక్షన్స్ని ఎక్స్ప్లెయిన్ చేయడం జరిగింది. సో యూ సే దట్ ద ప్రాజెక్ట్ 802 ఈజ్ ఎ మాడ్యులారిటీ. మాడ్యులారిటీ మీన్స్ ద సబ్ డివైడెడ్ ఇన్ టు మాడ్యూల్స్. మాడ్యూల్స్ ఈచ్ మాడ్యూల్ హ్యావ్ ఎ నెంబర్. ప్రాజెక్ట్ 802 మొత్తం కూడా మాడ్యూల్స్ ఉన్నాయి. ఈచ్ మాడ్యూల్ హ్యావ్ ఏ నెంబర్ లైక్ దిట్. వాట్ ఈస్ ద నెంబర్? 802.1, 802.2, 802.3 అలా ఉంటాయి. సో ఇయర్ 802.1 డిస్కషన్ అబౌట్ ద ఇంటర్ నెట్వర్కింగ్, ఇంటర్ నెట్వర్కింగ్ గురించి డిస్కషన్ చేస్తుంది. ప్రాజెక్ట్ 802.2 దేని గురించి చూస్తుంది? ఎల్ఎల్సి అండ్ ఎంఏసి. సో హియర్ డాటా లింక్ లేయర్ ఈజ్ డివైడెడ్ ఇన్ టు టూ పార్ట్స్. వన్ ఈజ్ ఏ ఎల్ఎల్సి అండ్ రెండు ఈజ్ ఏ ఎంఏసి. లాజికల్ లింక్ కంట్రోల్. ఓకే, లాజికల్ లింక్ కంట్రోల్ అండ్ ఎంఏసి మీన్స్ మీడియం యాక్సెస్ కంట్రోల్. మీడియం యాక్సెస్ కంట్రోల్, లాజికల్ యాక్సెస్, లాజికల్ లింక్ కంట్రోల్, మీడియం యాక్సెస్ కంట్రోల్ అని రెండు విధాలుగా డివైడ్ చేసింది. డాటా లింక్ లేయర్ని టూ లేయర్స్గా డివైడ్ చేసింది. దాని గురించి 802.2లో ఉంటుంది. నెక్స్ట్ టోటలీ 802.3 వచ్చేసి ఈథర్నెట్, 802.4 వచ్చేసి టోకెన్ బస్, 802.5 వచ్చేసి టోకెన్ రింగ్. టోకెన్ రింగ్ ఇవి డిఫరెంట్ టర్మి సబ్ డివిజన్స్ ఇన్ ద ఈథర్నెట్. ఇన్ అవర్ సిలబస్ విల్ డిస్కస్ అబౌట్ ద ప్రాజెక్టు 802.3 ఈథర్నెట్, ఇంకోటి టోకెన్ రింగ్. ద ఎగ్జామినేషన్లో సింపుల్ దే విల్ ఆస్క్ ఎక్స్ప్లెయిన్ ద IEEE 802.3 అంటారు. ఓన్లీ 802 అంటే వీ హ్యావ్ టు ఎక్స్ప్లెయిన్ ద డిస్కషన్. 802.3 అంటే వీ హ్యావ్ టు ఎక్స్ప్లెయిన్ ద ఈథర్నెట్ గురించి. ఎక్స్ప్లెయిన్ ద 802.5 అని అడుగుతారు. ఆటోమేటిక్గా వీ హ్యావ్ టు రైట్ ద టోకెన్ రింగ్. ఓకే, ఇవి మనకున్న సిలబస్లు ఉన్నాయి. ఏంటి, ఈథర్నెట్ గురించి డిస్కషన్ చేస్తాము, టోకెన్ రింగ్ గురించి నెక్స్ట్ క్లాస్లో డిస్కషన్ చేస్తాము. నెక్స్ట్, దిస్ ఈజ్ ద స్ట్రక్చర్ ఆఫ్ ద IEEE 802 ప్రాజెక్ట్. అదర్ లేయర్స్ ఉంటాయి, ఇంటర్నెట్ వర్కింగ్. అంటే ఇక్కడ జనరల్గా మనము ఓఎస్ఐ లేయర్స్ కనుక తీసుకుంటే ఫిజికల్ లేయరు, డాటా లింక్ లేయరు, నెట్వర్క్ లేయరు. పైన ఇంకేముంటాయి? పైన నెట్వర్క్ లేయర్ పైన ట్రాన్స్పోర్ట్ లేయరు, సెషన్ లేయర్, ప్రజెంటేషన్ లేయర్, అప్లికేషన్ లేయర్స్ ఉంటాయి. ఓకే, సో దీస్ IEEE డిస్కషన్ అబౌట్ ఓన్లీ దీస్ త్రీ లేయర్స్ ఉంటాయి. అంటే ఫిజికల్ లేయరు, డాటా లింక్ లేయర్, నెట్వర్క్ లేయర్ యొక్క ఫంక్షనాలిటీస్ని వీటితోని మీ మోడల్స్తోని ఫంక్షనాలిటీస్ పెర్ఫామ్ చేస్తుంది. సో విల్ గియర్ సింపుల్ ఇంట్రడక్షన్ అబౌట్ వాట్ ఈస్ 802.1, 802 అనేది డిస్కషన్ చేద్దాం. 802.3, 802.5 అది మోస్ట్లీ వెరీ లార్జ్ టాపిక్స్. నౌ విల్ సీ ద 802.1. IEEE 802.1 ఈజ్ ద సెక్షన్ ఆఫ్ ప్రాజెక్ట్ 802
డివోటెడ్ టు ఇంటర్నెట్ వర్కింగ్ ఇష్యూస్ ఇన్ ల్యాండ్స్ కావచ్చు అండ్ మ్యాన్స్ లోకల్ ఏరియా నెట్వర్క్ కావచ్చు మెట్రోపాలిటన్ ఏరియా నెట్వర్క్ ఇంటర్నెట్ వర్కింగ్ ఉన్న సంబంధించిన ఇష్యూస్ని గురించి ఎక్స్ప్లెయిన్ చేస్తుంది. సో ఇట్ సిక్స్ ద రిజాల్వ్ టు ద ఇన్కంపాటబిలిటీ బిట్వీన్ ద ఆర్కిటెక్చర్ మెయిన్లీ ఇన్కంపాటబిలిటీ బిట్వీన్ ద నెట్వర్కింగ్ ఆర్కిటెక్చర్స్ వితౌట్ రిక్వైరింగ్ మోడిఫికేషన్స్ ఇన్ ఎగ్జిస్టింగ్ అడ్రస్సింగ్ యాక్సెసింగ్ అండ్ ఎర్రర్ రికవరీ మెకానిజమ్స్. అంటే జనరల్ చూడండి ఇక్కడ మ్యాను లోకల్ ఏరియా నెట్వర్క్స్ సమ్ టైమ్స్ ఏమనుకున్నామంటే 2 or more లోకల్ ఏరియా నెట్వర్క్స్ కూడా కనెక్ట్ కావచ్చు. సో 2 or more లోకల్ ఏరియా నెట్వర్క్స్ని కనెక్ట్ చేసుకునేటప్పుడు దిస్ ఈజ్ అ వన్ లోకల్ ఏరియా నెట్వర్క్, దిస్ ఈజ్ అ వన్ లోకల్ ఏరియా నెట్వర్క్. సో దిస్ ఈజ్ ఫాలోస్ అ వన్ టైప్ ఆఫ్ ఆర్కిటెక్చర్, దిస్ ఈజ్ వన్ టైప్ ఆఫ్ ఆర్కిటెక్చర్. ఫర్ ఎగ్జాంపుల్ దిట్ ఈస్ అ బస్ టోపాలజీ, దిస్ ఈజ్ అ రింగ్ టోపాలజీ. వెన్ యూఆర్ కనెక్టింగ్ ద వన్ బస్ టోపాలజీ అండ్ వన్ నెట్వర్క్ వన్ రింగ్ టోపాలజీ, వి హావ్ సమ్ ఇన్కంపాటబిలిటీస్. దోస్ ఇన్కంపాటబుల్స్ కెన్ బి రిజాల్వ్డ్ బై ద వేరియస్ ఫంక్షనాలిటీస్ డిఫైన్డ్ ఇన్ ద 802.1 వితౌట్ మోడిఫైయింగ్ ద అడ్రస్సింగ్ ఆప్షన్స్ అండ్ ఎర్రర్ రికవరీ మెకానిజమ్స్. ఇలాంటివి ఏవి కూడా మోడిఫై చేయకుండా మనము ఇంటర్ కనెక్షన్ అనేది ఇష్యూస్ని సాల్వ్ చేయొచ్చు. ఎలా సాల్వ్ చేయాలనే టాపిక్ గురించి 802.1 ఎక్స్ప్లెయిన్ చేసింది. నెక్స్ట్ ప్రాజెక్టు IEEE 802.1 డిస్కస్ అబౌట్ ది LLC అండ్ MEC. సో జనరల్ ఏం చేసిందంటే ఇక్కడ IEEE డివైడెడ్ ద డాటా లింక్ లేయర్ ఇంటూ 2 sub-layers. అంటే OSI మోడల్లో ఉన్నటువంటి డాటా లింక్ లేయర్ ఈజ్ డివైడెడ్ ఇంటూ 2 parts, వన్ ఈజ్ అ లాజికల్ లింక్ కంట్రోల్ అండ్ వన్ ఈజ్ అ మీడియం యాక్సెస్ కంట్రోల్. సో ద లాజికల్ లింక్ కంట్రోల్ ఈజ్ కన్సిడర్ ద అప్పర్ లేయర్ ఆఫ్ ద డాటా లింక్ లేయర్. ఈ డాటా లింక్ లేయర్ టాప్లో LLC ఉంటుంది, బాటంలో MEC ఉంటుంది. సో ఇట్ ఈజ్ ఓన్లీ కామన్ టు ఆల్ ల్యాండ్ ప్రోటోకాల్స్. అంటే అదే డిఫరెంట్ ల్యాండ్ ప్రోటోకాల్స్ అది ల్యాండ్ టోపాలజీస్ అది ఆల్ టైప్స్ ఆఫ్ ల్యాండ్ టోపాలజీస్ కూడా సేమ్ LLC అనే ఫంక్షనాలిటీస్ ఉంటున్నాయి. సో డీల్స్ అబౌట్ ఓన్లీ ద లాజికల్ అడ్రస్సింగ్ అండ్ కంట్రోలింగ్ ఆఫ్ ది ఇన్ఫర్మేషన్ గురించి డిస్కస్. ద ఫంక్షనాలిటీస్ ఆఫ్ ది LLC ఇస్ అ లాజికల్ అడ్రస్ అండ్ కంట్రోల్ ఇన్ఫర్మేషన్. ఇక్కడ కంట్రోల్ ఇన్ఫర్మేషన్ అంటే మోస్ట్లీ విల్ డిస్కస్ అబౌట్ ద ఫ్లో కంట్రోల్. వన్ ఆఫ్ ద డాటా లింక్ లేయర్ ఫంక్షనాలిటీస్ ఫ్లో కంట్రోల్. సో ద ఫ్లో కంట్రోల్ ఈజ్ మేనేజ్డ్ బై ద LLC. నెక్స్ట్ MEC ఈజ్ ఎ మీడియం యాక్సెస్ కంట్రోల్ ఈజ్ అ లోయర్ లెవర్ ఆఫ్ ద IEEE 802.1 డాటా లింక్ లేయర్. ఫస్ట్ ఇది అప్పర్ లేయర్ LLC అయితే లోయర్ లేయర్ MEC అవుతుంది. ఇట్ రిజాల్వ్స్ ద కాంటెన్షన్ ఫర్ ద షేర్డ్ మీడియా. అంటే జనరల్గా వెన్ యూఆర్ యూజింగ్ ద షేర్డ్ మీడియా అంటే సింగిల్ మీడియా ద్వారా డిఫరెంట్ సిగ్నల్స్ డాటా ట్రాన్స్మిషన్ చేసినప్పుడు కంటిన్యూషన్ అనేది ఏర్పడుతుంది. అంటే ఫర్ ఎగ్జాంపుల్ ఈ కేబుల్ యొక్క సిగ్నల్స్ అంటే 2 signals కెన్ బి మెర్జ్డ్, అలాంటి మెర్జ్ కాకుండా ఉండడానికి ఇది సమ్ ఫంక్షనాలిటీస్ ప్రొవైడ్ చేస్తుంది. సో ఇట్ మెయిన్లీ సింక్రొనైజేషన్లో ఉన్నటువంటి అంటే ఇది సెషన్ లేయర్లో ఉన్నటువంటి సింక్రొనైజేషన్స్ ఫ్లో కంట్రోల్స్ ఇది ఫ్లాట్ కాదు ఫ్లాగ్ అది ఫ్లో కంట్రోల్ ఎర్రర్ కంట్రోల్ ఫిజికల్ అడ్రస్సింగ్ మెకానిజమ్స్ని ప్రొవైడ్ చేస్తుంది. ఇట్ డీల్స్ విత్ ద ఫ్లో కంట్రోల్ ఎర్రర్ కంట్రోల్ అండ్ ఫిజికల్ అడ్రస్ ఆఫ్ ద రిసీవర్. మెన్షన్ ద ఫిజికల్ అడ్రస్ ఆఫ్ ద రిసీవర్. ఓకే, సో జనరలీ MAC ప్రోటోకాల్ ఈజ్ స్పెసిఫిక్ టు ద ల్యాన్. అంటే ఇక్కడ ఎలాంటి ల్యాన్ యూజ్ చేస్తుంది లోకల్ ఏరియా నెట్వర్కింగ్ ఏ టైప్ ఆఫ్ లోకల్ ఏరియా నెట్వర్క్ యూజ్ చేస్తుంది స్పెసిఫిక్గా ఉంటుంది. అది ఈథర్నెట్ కావచ్చు, టోకెన్ రింగ్, టోకెన్ బస్, దిస్ ఆర్ ద టైప్ ఆఫ్ లోకల్ ఏరియా నెట్వర్క్ ప్రోటోకాల్స్. ఈథర్నెట్ ఒక వన్ టైప్ ఆఫ్ ప్రోటోకాల్, టోకెన్ రింగ్ వన్ టైప్ ఆఫ్ ప్రోటోకాల్, టోకెన్ బస్ వన్ టైప్ ఆఫ్ ప్రోటోకాల్. సో దిస్ ఈజ్ IEEE 802. ఓకే, సో దిస్ ఈజ్ అబౌట్ ద IEEE 802. సింపుల్లీ సమ్ టైమ్స్ ఎక్స్ప్లెయిన్ ద ప్రాజెక్ట్ IEEE ప్రాజెక్ట్ 802.1 అని అడుగుతారు. ప్రాజెక్ట్ 802 అనొచ్చు, లేదా డైరెక్ట్ ఎక్స్ప్లెయిన్ ద IEEE 802.3 లేదా IEEE 802 డైరెక్ట్ అడగవచ్చు. ఓకే, దిస్ ఈజ్ అబౌట్ ద IEEE. ఇన్ ద నెక్స్ట్ క్లాస్ ద మోస్ట్ ఇంపార్టెంట్ విల్ డిస్కస్ అబౌట్ ద ప్రాజెక్ట్ 802.3, దట్ ఈస్ ద ఇథర్నెట్. ఓకే స్టూడెంట్స్.